來個個一道小細聲。哎呀呀！各位聽眾，歡迎你人個就對來邊來學今日這一波，這個禮拜來收聽新的話題。頂一禮拜啊，講嘅 racism 的話題啊，希望咱知道問咧 racism。啊免啦，這是你家己，你家己啦，你愛做啥物件是你家己問題。嚇，OK。來，這禮拜我欲講的物件咧，就是啊，頂一禮拜講物件較啥較較啥 serious 的禮拜物件，講較較 serious 的。逐逐人有做的放尿，頂當你捌講過放屎啊？後尾欲講放尿是，咱咱捌講過放尿哈，實是捌啊，毋知啊。Tapi，然後我這 macaroni macaroni salad。哦，咦，林，暖暖暖暖，安呢水水啊，水水，Oh my god！ Because 伊个伊个 sauce 一隻，伊伊無結誒，無食。 Because 伊食伊到底會底啊，無得咩？哦。 OK，來放尿，我欲知這一關係放尿物件，Tapi 我莫講，我莫我莫有啊，你阿咪阿咪啊 guideline 先，我放予人家講，特別今日介紹特別今日先。頭一個放尿的嘉賓，就是恬恬去放尿的毛毛菇。係大家好嘅啊，今日放尿。因當伊當緊只咪，伊只咪，你記細漢時放尿時，細漢時放尿時，你你媽樣有做咧？笑咧好。欸，啥物事啊？啥物事人做呢款啊？我甲你講，甲你講。毋過伊的喙上佮焦焦的喙咯，噴機球的款咯。甲你講，甲你講。有個啦，毋是伊聲。英國中，英國中歡迎。 Hello，大家好。大家好，你話嗰隻哇，新椒個大條個大，你你你驚無請過？你嗯大狗大狗歡迎。 Hello。大狗變大狗愛睏了，大狗你睏時會等的，我聽著你可能講按呢樣。你話知？欸，你頭一擺來啊，大狗。嗯。我正常坐厝還未記問你。你按你按怎聽著變，按怎揣著變咧學緊的？我今日就是等你問我一個爾。按怎 sorry 啊，袂記。我袂記，我袂記，sorry 歹勢來。按怎啊？你按怎揣著變咧學緊？你怎介紹？你按怎揣著？有早我做 office 工的嘛。仲記咩？仲做咩工？做頭毛啦。哦哈，對對對對。跟咗做 office 工是按怎？你做頭毛店不要放了，放了多多聲人聽。別攏錯。你可以 headphone，你可以 headphone，攏錯。欸，咱這一加加加加啦，伊 headphone 按怎啊？無，我驚聽聽聽愛笑就是加一空去，頭毛。你點解你做 office 是按怎？了，頭家袂使開 radio 嘛。哈。了我嘛入 earphone。哈。你閣毋知 FM 按怎按怎 download 伊 app。哦，欲聽成個 radio，你毋知按怎聽。嗯，有佇 YouTube 會揣著哦。哦，到佇 YouTube 會揣著的，所以快新聞啊。嗯。你揣啥物？你揣啥物佇 YouTube？你你用啥物話揣？你揣福建面是無？毋知啊，邊啲福建啊？我係邊啲福建。啊！你說按怎去揣著邊啲福建的？你捌聽過？這物事去揣予你揣著邊啲福建的？我啊，是揣邊啲物件？也後尾是去看 website 哦。你到 YouTube 看著我的 show 先啊！你看著，你看你會記啥物 episode 落看看著是？鬼故事啊！按呢一年閣是啥啊？了，了你了你聽著了，你當今當今 still 佇 YouTube 聽是聽 download podcast？佇 YouTube 會聽。嗯。古早古早的 website 是chocolate 色的吼，伊 background。哈，怪久本了內面。啊，我講是啊，我直直揣欲 join 路人，tapi 我袂曉。哦。啊，他那會曉啦。會揣著路。哦。拍生知道對是無對無限來哦，較早睡著。唔知啊。知道我對是你知我對去哦。我知，你會上 offer 時。哦，這是專門的啦。兩條兩條個半年。感謝感謝。你買啊？我無買。哦，好哦，offer 是哦。啊。 offer 是你哦，你 offer 是 start 聽。嗯。無啦，我早早聽。了。無歡喜時聽。哦，聽做得歡喜哦。你到底 office？你到底 office 聽是？啊，真無歡喜啦，妹都。幾波？幾波嘛？不，你到底 office 聽的時候，你袂想笑咩？係亂掉，我個頭嘅名。搞到人們成日可能亂掉嘅樣，暗傷嘛叫做暗傷。呢樣嘢亂掉是暗傷。嗯。你人家咧無佇邊呢嚇？我嚇我人當然無，我覺得啊多即係多多多傻卡嘛，蘑蘑菇。嗯。英國將咪到英國咯，阿韓到 Australia，到嚟頭們到啊，別使講，然後嗯。 TMI 了。阿阿 John 啊，我問你下，你你徛的地方是紅還是藍色的？紅紅。哦，OK。嗯，rural 可能開始紅的啦，but city，我人 county city 就 blue 啦。我人哦。我想欲想欲去去 US 哦。你欲去 US 啊？大佚佗啊？啊喏，我毋捌去 Europe 國家過。咩咩拖咩咩拖性，無得你別談呢。對吧？US 啊，不打唔知，有隻線狀態唔知好你接喎。嗯，係啦。借都去了就袂了，慘啊，啦。同見咩咩去拖性，入800塊去拖性。我愛去廿擺反對啊。廿咩？廿咩？廿擺。廿咩擺？我廿擺反對。哦，反對無反接啊，sorry 啊。OK，來講到講到你幫手就對。我我把走出來，我係想對白走出來。我係把 my meat from between the buns slide out。你聽下死，我把走出來。我把骨出來就跌落啲包裡面中。骨來咯。你打不按頭都好，真好。伊想伊伊個 cream 想。我結夠了，夠熱了啦，John。你看，你看伊個。OK，來，人講棒球。棒球，這邊是還是對棒球？唔知。個人聽到的聲，攏個欲棒球的啊。 I think 有人聽到水啊，都欲棒球的。 I think 是我捌聽過人講們。啊，聽到水，聽到水聲。攏聽到水哦，毛毛菇嗰邊。你哪個比啦？你這個做當做晒咋毛毛菇？係啦，了啉個啤了，定就被被幫助了嘅。嚇，有個啉茶。無咧，我無去到，我無去到，甲當今，等陣甲去。茶甲個啤啊，做好你被幫助嘅。啊，對對。欸，欸，唔係路人啊，路人大波啊，若是啊，對。我哋咪講，咱就咪講大波幫助，雜波幫助無像。無，路人若若是愛愛放尿甲放屎，做一個路人按怎？嘛慘死！這咩事咧？啊，做咩事咧？大波錢都不會放嘅。個啥物問題？我啦。喂喂喂，你是講？做一個會咩？做個就是會咩？啊！等我想下，這咩事白咧？你是講我我徛條輸輸袂放屎吼？你想我徛條該放尿吼？無這條欲放尿的。哦，你啊，你你徛條的時啊，較濟兜啊，你會聽著人大波放屁的啊，放尿的時。咩對？啊，你講放尿時放屁的。 OK，我等個規世界人講啊，頭一道 admit 規世界人講，都未知哦。欸，等陣有新的聽眾來，等陣，hold on 者。你是注意新的聽眾，新聽眾。Hello。 Hello，你名咩？啊，無名個。哦，無名個，OK。我予你想就好。經名，免化妝。我予你，我予你想，我予你5分鐘想，OK？你就到位拍來。檳城。檳城，OK OK。你頭一擺來啊？啊，頭一擺。嗯，歡迎歡迎。我人當今嘅話題是講放尿。啊，知。了，我欲等你講你名名叫咩姓？ Hello。特別當啊，來有淡薄無，OK。啊，我講你想著你名，咩咩哈，想咩咩，講你名名。當今我欲講嘅，我就欲講嘅就是講話，阿韓是問，actually 這是這一個，所以講這 topic 就是這樣啊，curious 啊，欲就係講查某放尿，查某放尿係咪無相？咱頭一條就是怎麼怎阿韓問講。伊，比如說我徛了放尿，是因為我人徛了尾放一開了，坐了尾放，開了尾放，毋是講特別徛起來放尿，了尾放屎是閣坐落去放，較免的啊。無啦，若是欲放屎，就直直就坐落了咯。啊，我講你聽啊，我老實講，我暗暝睏起欲放尿的時啊，我成個半睏半醒按呢款啊，我起真經啊，我坐落的啊，我無徛的。我不是欲講，我到厝啊。除非我有 urinal 啦，若是我無 urinal，我是坐了放，because 我無是捌徛了放，因為伊噴一是假。哈！我第一件啊，我第一件是看到一點一點的尿啊，伊個邊啊，我第一件是看呢款的，我第一起予共人啊來用我的真經啊，無 aim 好好勢的啊，後擺啊，唔是。我欲下一個字佇我的真經啊，講啊，你轉好好勢啊，無啊，我無予你用我的真經了。無，應該對，毋是，伊毋是講 aim 無準，是放了了，伊是較香。你知哦，有領是較香香甲規個彼個 seat 彼邊敢若一點一點成啊 drop 彼個落落雨特別有當時毋是香，有當時是你放入去伊個伊個。較老的人啊，一直直直的。放了是。 no，對不對？啊，對對，你放伊個伊個尿噴起來就對伊個水，所以你規個 seat 的邊仔吼，因為你 seat 舉起來你邊仔，你煲的邊仔，本來一點一點水個我佇落行的，但是我到處我治療呀。這個就是彼個 design 這個 toilet seat 的 problem。咱去 hotel 的時是伊水是誠懸的。哈。哈，彼個彼個我無明白。伊個 water level，伊 water level，伊個底啊，真正懸，所以伊會噴起來。成個咱別啦啊，真正古早的 normal 的那，成一個坑嘅，哈，伊袂噴起來。哦，伊較深啦，伊較深。哈，較深。你彼個 hotel 的，伊水滿滿，你會看著湖佇內面泅一種的啊，哈，彼個就會噴起來。對啦，這邊較深是啦，伊水起來開呢。按呢懸的啊，我無 suka，因為啊，你較老了又淋拍較較低啊，入去水的啊，這。對對對，係淋拍會糊著伊個水。你你你糊丸都叫你糊丸湯嘅那邊。我做糊丸湯去啊！特別吼，我 suka 坐，我不是 suka 坐了放尿，我無 suka 徛了放。特別我坐了放尿誠久誒，because 我是阮所有厝誒吼，我所有厝啊，我就是 suka 坐了放尿，啊無 suka。我叫家己去間，家己去間買咪去吼。sorry 啊，我食了 chips。家己去間買的時，我就無 suka 徛了放尿啊。嗯，來，我問問阿韓。特別有人講啊，予查埔坐落。無好啊。就無幹呢好，因為你無予你的bladder 是福建話講講按怎 bladder？未少少尿道尿尿包。尿屁尿屁尿屁，你講對毋對？毋知啊，我福建話叫尿屁嘛。你的尿屁無無無了伊的尿出，查埔啊袂使收伊的尿佇內面的尿屁啊，因為啊。久久啊，你會著 infection。嗯，你袂使吸尿吸上久就對啊，袂使吸尿上久。嗯。欸，好，查某呢，查某吸尿是較較好聽，較好健康，because 伊人啊，你的 urethra 較短，所以你特別有你的 muscles 較用。特別予查埔呢，查埔有 prostate，你袂使吸尿傷濟，啊無你的 prostate 會傷大。嗯，欸，對，我我毋知特別，我頂到時啊，我本來話我較老啊，是毋是？maybe 啊，英國長女教我講，我較老啊個，actually 是 about maybe 4年前、3年前可能 maybe。哎喲，就是我啦，bladder 是尿道，尿道，尿道，sorry 呀道，哦，唔得啦。 actually 尿道啊，actually 是 U 的 urethra 唔是啊。 urethra 是無相了，urethra 是一個對。所以你 bladder 是你逐講尿，你尿 from 你 bladder 去你 urethra 是啥物？urethra 咯，啊 urethra。So I thought 尿道是 urethra，maybe。尿尿坑啊，尿尿坑。 maybe 掉來尿道，maybe 唔知我袂曉。 bladder 這邊是講尿道。 OK。阿妹人，唔是，我老君，阿妹佬，我嘛是個講我是個放尿褲掉，啊唔是，放尿戒掉咯。Then 我 rasa about 2、兩、兩三年前嘅時候，rasa 呢，我係照成個愛放阿了嘅時候，未 clear 就成個即係咩事話，即係成個都成日徛起來是會 drip，你成個會徛起來徛起來是成個會 drip 出來呢。嚇，就是啦，就是按呢款我講啦，你坐落是較 position 較懸啊，because 伊個 bladder 啊，較面前，伊倒較面前淡薄，所以你內面面前的是有一個 pocket 收落就啊咩，你徛起來的是伊伊變按呢款，所以就都轉來落去去伊個空，你會明白明白明白，伊落是你個 bladder 按呢款，你想無倒個了出來，無倒個了。啊，伊面前變收淡薄會就。然後你徛起來的時，伊伊個倒就對來就對。啊，伊倒就對來啊，所以較無好予查埔。特別好，然後特別我有辦法，我有一個維度上個 massage 出來。你笑特別彼個是好，彼個是你我哋我會得，你都可以。特別你在上個到底你，等我到底到底到底你的你叫咩？咱們啷講的？血的。咱們講咩？好多護腕啊會。難拍。啊！你難拍，你難拍後尾哦，你就是海自己去啊，一擠一就出來。對，伊無夠緊呢，阿 John，這裡是urologist 本是予予伊個病人知按呢款的物件，較老的人啊，你就知咱老的查埔，人較濟尿的。這個 technique 是 called urethral milking。然後你徛起來時，你見你男拍佇後面，你男拍你去掃邊啊，伊就伊個淡薄尿個會出個，彼個是較好健康，因為你若是收尿內面啊，你會得著 infection 的。嗯，特別我是治療師做，所以 clear 起啊，我治療師做咧就 clear，我徛起來就無。都袂了啊！哦，查某本啊，查某本淡薄像，查某啊有生囝的查某啊，伊的 muscles 較無按呢用啊，所以伊較老的時，伊的 bladder 拖去後面淡薄，去接去伊的膣擺。所以伊人放尿的時，伊人無放甲了空空。所以是收淡薄的尿內面，伊人本是會得著 infection。特別有的查某啊，伊較𠢕啊，下伊的家裡去內面伊的婆婆，然後塞伊的 bladder 伊的尿道啊，較面前啊，然後閣淡薄尿出個。特別予查某啊，伊的尿出來去伊的手。哦，啊是，because 吸掉。所以你特別洗手啊哈。嗯。不要緊咧，不要緊咧，是尿爾咩？嗯。英國中 you are referring to 免講 infection 就是 you are referring to UTI。啊，對，UTI cystitis 咯。哎啊，先招上對唔你名，我講緊你幫助物件。啊，OK。改了，食啦了。上對未？上對未？等下我你帶我問你幾個問題，你甲我講。你就你聽邊個學聽偌久啊？應該是啊個兩年啦。哦，你按怎揣著呢福建？啊，我朋友介紹。哦，朋友介紹你，伊共你講咩？你去聽這小人啊講話啦啦。哦，伊講講好笑，我講聽。哈。然後我個記得 topic 是啊，咕咕蕉。咕咕蕉。哇！你你頭一擺聽是叫聽聽咕咕蕉，第二擺聽是講棒球。啊，有有關係對。有我去盤正下。啊，OK OK，拜。你有啥物 question 你會打包棒球？個啥物打包的棒球的 question 你會問哦？哦，無啦無，你一大問題所在。拜，感謝。拜，韓。 Pretty cool。真正名咩？啊，很早咧。啊，棒球啊，不，伊困。棒球。伊去困。可能可能搭可能搭波呢。有個一個查某個。你到。那啊啊，豬豬，嗯，咩咩啊？你好叫嗯，叫 room 四粒。對啊，四粒四粒四粒。四粒你有啥物？我是四粒。四粒，嗯，喲，真正你想到你名咩未？啊，11。11啊。啊，11。嗯，11，OK。這是叫11咧嚇。剛才都係笑，啊。佢把都加貴雙棍節。哦，你11號，好啦，十一號講11號出生日了。啊對。哎呦，該無 creative 呢，你畫名。暫時叫你10月生，我想到別行啊，甲你講。 OK OK。十月十月。嗯。來講你幫手。誒誒，你你查埔人啊？你有捌拄著啊查埔人啊，徛佇伊个嗯 public 是啥物啊？public。外口站門。唔是外口啦，好我我大人嘅啦，public 啦。我袂曉講。數字嘅 opposite 啦。哈。嗯。公司。唔是公司啊。公司用嘅。講啦，講講。公共。公共嘅人民。啊，公共嘅人民啊，你徛甲別個人啊，袂幫助嘅啊。啊，有比賽。啊，伊見笑啊，是啥物？嗯。比賽。袂幫助嘅。佢講有，講比賽特別去，那啊，就是欲去 booth 會幫。啊啊，就去 booth。啊，無就是等啊無人，啊是往時徛了這一人，啊是往時徛了吼，你感覺硬硬較愛硬硬放，較較袂放。你話我想講，人去boarding school 啊，學堂啊，啊，袂按呢款了呀，袂見笑關事啊，你 survive 啊。到四粒四粒你會講咩？啊。誒，我問你啊。哈。查埔放尿。查埔放尿的時啊。哈。啊，會會會看邊仔的無？有有的會看，佇美國呀，佢只 paranoid 的袂看的。看，你是去看邊仔看別人咕咕叫，還是看人看東看西？就是咯，我講啊，這個美國的第一慘的啦，伊人家己見笑一過，所以伊人下伊人是會下一個班機，你都袂看著的啦。特別你有，你來英國啊，伊人較無插的。哦，馬來西亞馬來西亞是無閘嘛？馬來西亞放狼狗的生壁。啲街路邊啊，大街路的邊啊，該該慘的有病。你去成啊咧咧啊 truck stop 啊咪啊咪啊咧 highway highway 咧啊 highway 邊啊咩 rest stop rest stop 啊 rest stop 嘅咯。特別這邊咪是有 US 國家死，我去咧 stadium 位，伊成啊一一一大大咧咧搭啊呢，後家人成日去咧搭內面個。啊！我講你聽第一臭味的真景時啊，我去啊，你無相信啊，是佇美國的位啊。呀！哈！我我去 San Francisco 了，我朋友啊去 Millwood，去 Millwood 去看伊大 Sequoia 的欉。了後邊啊有一個邊仔佇我伊個泊泊車位有一個場景，所以我欲我結著，所以我入去去幫助，哎喲，伊個味啊，我鹹鹹濕去啊！伊個味咧，伊個味啊，按呢凍一個，我我鹹鹹，我小時我小時 chemical 的 chemical 的場景，所以無無無搶水的啦。哦，要有 chemical 咧，哎喲，伊个味啊，該當一個伊個尿啊，都變 ammonia 了啊！啊，這邊有我人有的時我去 National Park 啊咪吼，伊是無沖水的，伊挖一個坑咧就深了咧，伊伊個 bacteria 食了伊會伊會屎去。所以伊 biodegrade 呢，特別伊個味有有有會咯，有當時 especially 我去到啲啊，what is that 啊Palm Springs 咪是 desert 咯，了伊到啲 desert 咪真正熱咯嚇，伊個伊個你補起來伊尿屎味嘅了是食去。嚇，我知啊，你去 Palm Springs 去伊個 mountain，伊個 cable car 是無？我無哦，cable car 我無去，特別。特別我去嘅是我去伊個彼個Joshua Tree 嗰邊啊，Joshua OK Joshua Tree 啊，National Park。所以我去彼邊是伊，我攏去一個 park，伊有啊，我去彼邊食物件，成個 picnic 嘅款咯。了食食了，彼邊嘛是有砧板咧，去砧板，哇，真係臭。我有去砧板了，你食袂落啊？無啊，食啊個去。你無注意就伊敢若有彼個彼個 disinfectant，彼個洗彼個消毒嘅呢。啊，真正慘哦！欸，了了，我不問查某放尿是，咱查甫欲問知查某放尿啥物物件？無是，查某放尿切哦。定著有切。查某是咩？查某是羞羞的嗎？對毋對？11。對啊對啊對啊。欸，攏最頂當會記啊，頂當是你看人放尿，毋是看人放尿。欸，頂當人。轉轉轉單節。 Yeah。查埔嘛有切。查埔我有切。你知啥物查埔無？無割皮。 Muslim 的 Muslim 的查埔有著欲切的啊！哦，著欲沖水本著欲切的。哦哦，特別因為予伊人啊，尿是真正垃圾的物件，所以袂使當著你的皮。哦，特別伊人就愛你割皮啊！是是講是講有咧，若是你無割皮來講，你確實就切咯，because 是逐公愛啊嘛。看咯看咯，你的皮會。看你搞看你皮長個底。啊，你的皮會開啊無開？我特別是無開啊，真正垃圾，真正臭味。你特別洗啦。啊，特別洗。嗯。了，來啊，一濟人會記放尿啊，你看你家己想，看你 imagine 家己徛頭放尿時，查埔啊哈，查埔，OK，查埔放尿，這一人一放放放放咧，轉者嘛就。加輪轉。你會抓走去呢？佇那邊你會尿。哦，你嘟轉者啊？啊，你轉者。頂到我會細細漢時當然袂曉喎。哦，我本袂曉喎。哈，老的時候老的袂曉。你會過我應該點？我袂記了啊！我哈，特別無啦。啊，11咧，十一，十一，特別細漢的時，你家己想啊，你的 body volume，你的 body mass 較少啊，所以你若是放尿的時，that's a significant amount of heat loss 嘛。哦，所以你變做成冷者呢？特別趁啊，你較大隻了啊，the percentage of heat loss，哦，你的 bladder，你的 bladder 滿了的時是差不多300 ml 啊，300 ml。啊，actually 二250 ml 你就會你就會感覺欲放尿了。哦，你若是吸尿吸尿吸吸尿啊，你到甲300 ml 啊。你若是放300 ml 啊，你若是細隻呢？哈，that's a significant amount of heat loss 了。啊，特別你若是較大隻呢，is the as a percentage of your body mass，伊伊較少了咯。嗯，maybe 我大隻啊，當今仔袂啊，袂準啊。十一號，11號你準咯，十一號閣準個。應該是三個人該準的。十你三咯，你準咯。對對對對。你準咯，十一號。十一號無準應該是不用。特別你細漢的時有有細漢的，我記細漢的時有準，咱成個當佢大漢咧就無準了。有啦，姑姑，我是姑姑一擺咧成個哦準就會本。特別真正真正久個就無啥上上特別擺放住。嗰一項嗰一項我欲問，嗰一項我欲問。你人捌你人捌經驗啊？你上個流屎的點聲啊？你驚欲去放尿，因為你放的時你驚你閃屎。屎有啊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 。啊，我捌著著的那款啊。然後流流屎時啊，了有佇外面。你食隻檸檬呀？啊，講講哈，下你點食咯，第慘的咯。啊，了你欲放尿的時啊，我較好入去去坐落啊。啊，無啊，我是徛佇邊啊。哎呀，想講欲放屁啊，放屁放屁放屁，哎喲，慘死哦，屎出啊！是講 A 咯，是你極啫，because 你放尿時你極你放屁的嘛。啊！我是極掉是。了了啊！一一人放尿比賽陣，大家人個咧成日去做做一個人放尿，邊一徛來徛到人放嘅，一人放袂出來，反正情形。我無的啦，我無插的啦，我那是欲放。十一咧，十一放嘅出咯。 OK OK，啊，多無蘑菇。無啊，有暑假。大粒頭。啊。大粒頭你會比賽哦？你想？無無比賽。我我無插的，我會放予放啊。 What is the most 第一奇怪的位你去放尿？最最啊，講一人一人。 OK OK 嘅，幾奇怪啫？第 OK 就 memorable 嘅放尿。啊，真正來咯，真正奇怪。 Oh my god！我我笑掉咧。我不笑掉了。講講講講成，講講成。我我係呢是，哎呀，我按怎講啊？嗯，有一個，你人知 Oxford 是大學啦。誒，等等陣等陣等陣，pause 先，before you go into it，我袂記問大家大家放尿會歹勢哦，會成啊，一個人放到底你你你袂啦，你就走出啦，OK？啊，來 Oxford。 OK，你知 Oxford 是大學。我是無問細粒咧，你細粒咩都無徛了放的時候，所以無問細粒。 OK，了。 Tapi 我有，tapi 我有彼个故事。哈，你有故事啊？哦，你講頭先啦。你講先，你講先。我的 friend 啊吼，佇檳城的學學倒嘟，哈，你知學倒嘟，學倒嘟，學倒嘟啲，啊，學倒嘟啲，學倒嘟啲。伊伊伊佇彼邊去放尿的時，予人偷翕咯。查埔啊？查埔啦，予查埔偷翕。按怎會查埔？這查埔會在經的？伊伊是查埔的兩間，了查埔的兩間隔壁了嘛，了查埔查埔的佮查埔的，應該是會通過啦，伊家己烏空，敢是蝦米啊？伊偷翕無，伊是愛行行行哈那靠偷看，了予人掠著拍甲半死啊！哦，應該咯。是啊。啥物好看吼？無明白吼。哈。閣閣去 newspaper 個。呀，喲，你朋友小英無去啦。哈，是哦。哎呀，無無，查埔的人你誠就無明白啦，你。欸欸，我共你講，tapi one stop 吼，有真有伊做拄佇查埔，伊佇彼个 booth 內面位烏空。啥物？啥物物件？One one one stop 啊！One stop 是佗落有袂記啊？呢，布拉迪古，Adventist 對面的哈，Adventist 對面哦，哈，伊伊伊頭頂搭西有有桑拿對邊的嘛，了了伊伊个 toilet 哈，外口 public toilet 佇網位啊，伊會逐逐咧，彼個彼個彼個放屎位吼，伊個 partition 敢若有空的喎。哦，glory hole 啊！Tapi tapi 這邊我無捌看過，你嘛是共怎麼紙踢掉哦？哎呀，紙踢咯，你又放屎紙踢咯。 Tapi tapi 較少啦，I mean，你你除非你去咧真正真正 CD 位較有呢啦，空啦，有啥較？你你若是去啥個較好時陣辦應該無呢啦，無空啦。哦，哈，我我第一第一會記放尿，第一隻力咧就是細漢的時毋知，了去放尿紅兄笑。哎喲！嗯，放尿到底紅兄笑的喂，哈，放尿到紅兄笑的喂，無無哈，了就是你按怎放尿佇紅兄笑？比較佢邊有紅兄咧笑到彼邊啦，佇塗跤位啦，細漢哦，所以你徛佇前面咯。啊，你愛轉予人死，想講尿燒燒嘛，會予人哦，我去會卡是無？無啦，徛掉就佇 M E 的，就佇愛放予伊死的。哈，歹死啦，家己。哈，歹死啦，家己招招剪啦。了，你會照的毒咩？無無，啊，還沒來？你會照的毒咩？無毒，你叫會死啊？無濟漢嘛，了了結果毋知蝦米事，按怎家己的小姐會整哦？特別無影啦，這上下定。欸，有影哦！你照照整，你下都無當到你咕咕叫。啊！你問得欸，你笑啊？欸，喂喂喂喂，我這 theory 啊，講是有可能，伊人會笑啊，伊人 collectively 放出來，any some of gas 啊，會怎啊做伊，伊予伊共帶整嘅，from 伊笑會出來。Because 你照抓嘛，照抓咧嘛有 heat 咯。無蝦米事，無蝦米事，無蝦米事。紅下甲下甲了，較濟伊的毒是 formic acid。 Then formic acid 都無 gaseous 的 component。formic temperature 是水啊，isn't that right? Formic acid at room temperature is liquid, right? 都無 vapor 的嘛。你問你哥啊？嚇？你問你哥啊？你問你朋友啊？我哥佇這邊伊是 chemist。嗯嗯。你接第幾個？這是我大哥。大哥啦，大哥有帶你囡仔去巴東的喲。啥物？你二哥帶是你大哥帶？我二哥啦，毋是這個啦，這個係書本的啦，這個。哦。了了，你你大哥比賽啊？啊，大哥比賽啊？我想無啊，伊。你無？伊無，伊無，伊講無。伊聽著我曉。啊，你最最啊，keyboarding school 啊，你袂你袂見笑啦。你話真 survive，你就是見笑。哈，你袂 survive 咧，你予伊個別個囡仔衝佇你共死啊！啊，哦，了閣閣有一項物件，放照啦，你諗擺啊，特別等咱無咱咪咪講啊，啊英國中講的，你的你的咧第哦，我第一個奇怪的位啊是佇嗯。哎呀，我我袂曉解釋啊！佇 Oxford 啊，你知 Oxford 是大學，了大學有真正濟 college 啊，啊，真正濟關。第一大的 college 是 Oxford 是 Christ Church 啊，了伊面前啊有一個嗯有一個水池，按怎講？這啊，哦哦哦哈，水池啊，噴水池，噴水池，噴水池啊，有佇噴水池面前，真正真正出名啊！你若是做你你你 internet 會解釋到，所以一定都予你看伊的水，水池，噴水的池，噴水的噴水池啊。所以咱我佮我的朋友，我佇行佇面前啊罵聲，咱兩兩人計較，咱毋知伊的場景是佇佗落，所以我想講啊，無啦，放佇那邊的。喲。 OK OK，所以彼個毋是個問題，咱佇放的聲，伊會死人嗯。過伊個過伊個，哈！伊個家聽著啊！伊水啊，佇佇佇那邊伊個水池，伊來對人啊，特別人都無了過。我 because 伊個伊個闊真正大咯，闊真正大，差不多我按怎講啊，差不多500 meters square 咯。哈，人都聽著伊佇講啦，講喂，what the hell are you doing？然後伊佇伊佇歌來了咯，人都無了過，未停哦，未停。你斜講咩開？個未了啊，然後多大好啊了啊，我 zip 起來走啊，我無後本啊，走啊！你不要多提走，多提走，伊水你就佇聲你。一直是。亂啊亂咧，話後面到底這特別的幫助的的的故事哦。大家，欸，你麥 mute 掉，大家你麥 mute 掉啊？我等下嚇，講講。你講的你 one stop 啊？嚇嚇，你把我放住啲樓梯。你到底 one stop 的樓梯放住，because 是麻布呀。哎呀，麻布。有人啊，逐逐擺樓梯的嘛，是愛臭味的。啊，嗱，一看咯，大大狗放的咯，大狗不要緊啊，大狗關事也卡起來就放的嘛。欸，我看國中，我看你食咩？嗯，sambal udang。喲，予我看看，我若無你 camera。哎喲，你是 kacang 粒，你的這個 kacang 包啊，kacang 啊， kacang 粒，kacang 粒，佮 sambal udang。個白飯了。喲，好料哦！你過煮還是你煮？我大媽煮的，伊伊係佇 microwave。哦，你過來食。嗯。嗯。啊，了講。哈，大粒，細粒。大粒。我去，我去睏啦，John。 OK OK OK，拜拜，感謝。 OK OK，拜拜。了啊，嚇大狗放尿。你人得放掉家己，錯掉家己放尿，放掉家己放尿。放掉放尿嚇，像頭媽咁陪講了。我放掉啊！嚇。係咪放掉放尿啦？困起來先放尿啲門窗啊！嚇，海街店。哦，有。有一個放啊嘛。我哋看你。嚇，我我拜我拜。我你放得好，你放啊，你唔知，你想講你放掉，你放掉，你放位，你佇砧板裏，所以你就嘛是極咯。少少少少。特別意思，哈哈，你是佇極，因為你佇極啫，你極啊，確確實是無咩會出，無咩會出咧。你極啊，紅漢就啊，出咧是哇笑啊，扯起來啊，哇，扯起來啊。無啊，你知啊？你知啊？你捌聽到你？無伊好笑對你，你捌聽到無？伊人講啊，你佇睏的時啊，你若是舉一個一個碗的水啊，哦，你舉人睏的時啊，你舉伊手啊，伊水啊，熱水啊，哈，伊熱就伊伊定做老尿佇內面的門窗啫。咱毋知有影無影，我毋捌睇過。我毋知有影無影。啊，你講咩大交係嘛？記咩我 try 看。你 try on Alex 啊？啊，try 下你。你個咪叫做死咯？大鼓大鼓啦，大交你講。你感覺伊笑笑可能？嚇！你再講你家己放有啲殼啲殼咧。嚇！特別講硬硬。特別人本是硬硬放啊！放放來了啦。放開了，你名稱嘛打嘛？擼了啦，唔是看到人啦，別講。擼了啦，大狗。大狗，大狗是哦，哎呀，放起啊，實到嗰啲又放個了起啊。係啦，不要緊啦，我名稱。誒，我為咗哦，你本來就俾我名稱播，誒，想走吧。哦，你是啉酒的事，你啉酒是無大狗？嚇，較濟啲啉酒。啊，你看啦。誒，大家我咪你，你到底 one stop 嘅人怎辦？啥土？你到底 one stop 嘅時，按照你啉酒啊，你袂得閒嘅，是毋是？你就硬硬就欲出啦，是毋是？我佇樓頂落來嘛，愛去下車嘛，了嘛，伊就急啊嘛，有你愛去 one stop 嘅站會近啊，誠危險嘅嘛。哦。這危險，這不是人拍車啊！我嘛，佇樓梯已經在做啊！我就樓梯口嘅啦。你無法度啊，放啦，你無驚放咗一半時人行來啊！我有看幾若兜啦。啊，OK OK，最最捌放尿佇內面海。我捌，我捌，我捌，我捌放尿到佇 swimming pool，我細漢時。我本食，本捌。一垃圾啊，你！發到我是小豬時，你問來哦。對驚。誒，你記得當 swimming club 樣就玩你講，因為放 chemical 啦，你放就是伊會變色嘅啊。冇呀，啊，你咧，啊，有見啊呀。 Because 我就走放，我都無食。驗鬼了啊！無你。你放嘅時候，你放時放邊啊有人會個放。誒，John，你放嘅時你做放屁哦。哦，個爸爸呢補，補起來，家己味了個咯，驚死人。無，你是當啲 hot tub 嘅時，hot tub，hot tub 無放尿咧，家己浸了家己尿咩？你是 swimming pool 咧大嘛，這邊放啊，後尾走啊，成個咧，成成個大狗嚟睇咯。 OK，我知啦，我知啦，阿 John 你來台灣時，我買予你坐咯，入面我係 hot tub 了咯。無 hot tub 我無放，我買我家己必須我買。誒，特別我，特別 OK，來啊，啷個啊啊啊，這個咧毛毛菇咧，你會啥食？到底到底特別，這 unique，這 special 的幫助是會告訴。哦，予人騙著咯，一擺講去香港有一個 hotel，了伊 face island 的嘛，所以你就愛入去 hotel 啦，去到頭頂頭頂第一關咧，伊是 glass wall 來嘛，所以你你你看到伊香港 island 你徛掉哈放照，啊，啊，你看到咯，第一，哦，你你個 high class 咯，我我係放照嘅故事是咧。我到底啊，我早起禮拜四我欲去 church 唱歌。所以 winter 咋，所以我就舉著我物件，我閣舉著一個 music stand，然後就騎我的車 load 我的 music stand，我的 driveway 是我泊車頭前嘅一斜斜的，我開我的後尾 boot 伊開來，我下我 music stand，下我 music stand 時我的鎖匙到我手會夾落入去，我就夾落入去時我的 boot 嘣冚落來，所以我的厝的鎖匙，我的車的鎖匙冚到佇我 lock 到佇我 boot 裏，我的卡我的車閣猶未 unlock 過，所以我就掉到佇我的 garage。between 我 garage 佮我的到佇外口咯，啊冷啊嘛，我袂得閒我就走進去內面咯，我個就我電話啦，拍電話啦，拍電話咧，我的車是人講有一個一個男男講我換車來載你，所以伊換車來載我，所以我到底名單我袂我翕照喎，我死啊！我到底我想欲欲幫助我袂，我爆炸了，然後我講我會使徛出去外口，我的 compound 裏放。啊無，我就到佇我的厝我的 garage 上面，我去哦吹看我咪講講。欸，有這講乜呢？咗，頂下車時坐巴士會記哦，咱今年去哥倫坡。哈哈哈！哈，坐 M 巴士，你是是咗？啊，咪所以巴士無人辦呢啊？無的啦，無的。頂到辦伊巴士無的。無可能無人辦的啦。當今無當今頂到無巴無只馬樣是 stop 啲 rest stop 呢。哈，你家己紮 plastic 籠。你不要叫伊下啲叫邊好你？你家己紮 plastic 籠，那早起落巴士時，伊 driver 講，哎，如果買你叫花我食。三個。三個，三個，就係講三個，三個叫花。你兩個伊較健康啦，算咩？欸，啊啊，這點啊？啊？我你講那幫照啊，按怎你現在準呢？準呢？你無用 iPhone 咩？我用兩個 laptop 啊。你無 robot 嚟喎，你寫？寫。你你你你，我欲問下你有幫照問題欲問哦，查埔幫照。無啦。我 story 講講。哈哈，但你瞧你莫先去做，你莫按怎，I don't know why 伊聲。欸，sorry 啊。大家大家走吼。我走。 OK，感謝感謝感謝，艾麗艾麗貴子都對來參參參望啊。拜拜拜拜，阿家頭毛去花啉吹啊。 OK。欸，英國電我問你，彼個生尿尿皮生尿，佮 kidney 生尿有 related 哦？尿皮會生尿咩？尿有 related 哦。你的 kidney 做尿嘅，你的腰子，欸，伊走了。啊，對對對對，斷去啊！伊個 internet 無啥物好事。嗯。所以你的尿尿脂生，伊你的尿脂做尿啊，做尿了，伊的尿落去你的尿尿道。啊，毛毛菇，毛毛菇，你聽我講無？啊，來，同意我講，你頭先是你會去，你會去入你的尿脂。你的尿脂是 filtration unit 來，filtration 我袂曉講啊，搭啤，搭啤，搭啤，嚇，搭啤你會去做好你會去清氣，了後了你會臭的物件入去，佮摻水啦，摻水的你的尿脂，吸佮了伊水，了入去你的 ureter，ureter 是一個，哎呀，我袂曉講啊，嚇，尿道尿道嚇，毋是 ureter 夾你的尿入去你的尿道。嚇，OK，所以燒啲落嚟尿尿道，尿道到加差不多200 ml 的時，你會感覺欲放尿。啊，啊，你說你放尿時，你放你出啲你的 urethra，吞去內面你的爛，你的爛，爛爛蕉螺，嚇，爛蕉螺，爛蕉坑，爛蕉暗坑，爛蕉暗坑。羅王，特羅王咕咕咩？哈哈。我想表驚到你平是。係咪物件這點？你講，你若是著著，我想聽到未？你的尿道，你若是無顧好好勢，伊 infection 會起到到你的藥脂，起到你藥脂就真正礙了。我就是驚，頂次我爸入 hospital 時，我就是驚。對，啊對。驚起藥脂，嚇啊！冇喎，生蕉喎，生蕉喎。哦，講生蕉。我先 OK 啊，冇。 OK OK 啦，OK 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 啦，嚇。生蕉是啥物？生蕉是生啊，kidney stone。哦。你是講 kidney stone 佮啥物 stone？bladder 有 stone 啊，gallbladder 有 stone 本的喎。 bladder stone。 gallbladder 無相干。單隻單隻無相。對你無相了。gallbladder 是你會膽。膽嚇。啊膽，sorry 膽，走音啦。膽，你會膽是，彼個會會會肉毒是無相啊，做一個無相。膽的肉毒是較濟是 cholesterol，啊，crystallized cholesterol stones。你的腰子的肉毒呢是較濟是 calcium oxalate，第濟有別个種本特別第濟是 calcium oxalate。所以你若是你會款的人，你知啦，你會確定。你若是 if you are stone former，你做 stone 的啦。哦。你特別較高，你食。係 hereditary 啊，這是。啊，hereditary 啊，你特別較解啊嘛，解啊嘛。你特別較高。解。我媽佢食巴肚呢。哦，你對較高。按怎講呢？按怎講呢？啊，那是講。食飲得嘅點？應該點按怎講？袂使食鹹嘛？你特別高，你是 oxalate，oxalate 你揣當地這是茶。哦，袂使啉茶。 chocolate 本有真濟 oxalate，你本身有真濟菜有 oxalate，你特別做 internet search 來看。哦。了 calcium 啊，calcium 是較濟紅毛人較食較濟 calcium，因為伊人食 dairy products，哈，dairy products，啥物牛奶牛奶的物件，咱唐人較少啊。啊，所以第一慘佇這邊啊，這邊的所在是熱天的時啊，熱天攏無啉夠夠熱水，哈，了伊人閣食 ice cream，食 ice cream 閣啉茶，哈，當時就就生肉毒了。哦，彼個是 kidney 啦。啊，calcium oxalate。了你的肉肚啊，欸，我講你聽，查埔啊，肉肚啊，你若是伊的肉肚若是落，伊的藥脂落到到你的尿道的位啊，真真正疼的，真正疼。了，伊的肉肚啊，無如按呢大爾，啊，你聽甲真正解了。喲，Oh my God！啊，你特別按怎當今毋是有趁生的，很雜的，鐳射生。無，你毋使較濟啊，你家己家己包出來。你的肉肚若是較細的，較 5 mils 啊，90% 的人啊會巴死。我問你放的是肉肚，你講疼是 from 你 kidney 去你 bladder 是疼？啊，入去尿道的時啊，你無疼了。哦，但是你放出來 through urethra 是會疼。閣會疼，特別特別入去你的尿道的時，較濟的肉肚 dissolve 去。哦，是。較濟啊！你若是真真正無 unlucky 啊，你若是無。伊無散去你都。啊，伊無若是無散去啊，你若是 pass 出來，你會感覺。生起啦呢！哎喲 my god！啊，真正疼。哇！當今我手直直砸落掉的。我捌聽，我做 urology 時啊，做緊 urology。所以我有一個人啊，人人入入去你看啊，because 伊有一個大的肉肚，人佇等予伊 pass 出啊，所以伊曾經的時啊，人甲了坐佇伊的密室的 station 嗰邊啊，伊坐，人佇歌聽，哦，歌聽，人聽著啊，人聽著，哎喲，因為伊人講，伊人講，哦，伊發燒，我是啦，伊發第二了。哎喲，解哦解，係咯，解聽咯。我當今聽人講啊，我看女。嚇，我就想我看看嘛，都條閃就解咯。係咪嘅？我媽都掉四分之一。哦，很那疼，真正疼的吼。哎呀，特別查某生巴肚較好勢啊。是不是？ Because 巴士是伊係留在那底呢。啊，特別一條都無了。特別一聽。但是未出來咧。啊？未出來就去。但是未出來。啊，那是未出來啊，有問題咯。這問題。我話咗，講講一個 story。嚇。較早細漢時候，我睏阿妹睏咯。then 我家己 toilet 咧嘛，啊，佇我旁邊嗰種。所以我行行行去，我阿媽咧房間睏咗一個女係愛垃圾衫了嘛。所以變咗我就頭殼，我就褲到邊嗰啲垃圾衫嘅放尿。哦。一個情況，一個就等於睏。然後 the next day 我阿媽就講，哈咩水做邊當喺房間嘅？你去當當當是仔衫，咁可以做抌嘅。你我放咗抌嘢。你直頭走去你衫一隻包嚟，起去頂面嚟。我想我想我是袋落嚟，我下面應該下面係啥物我唔知啦，我我冇我冇我未我未記得。哦。我阿媽都爬過死啊！你成咯，你都唔知嗬？你都唔是掉地，你都唔是掉地啊，按昂了。都唔知幫嘅嘛。特別特別特別爬邊好啦，一頭放一頭啊無放啊嚇。冇啊冇啊冇啊唔敢。欸，你乜為了？你人捌坐船啊放尿無？坐船啊，放到啲海邊啊！放放住啲那邊的海。我講咩？你特別看伊個風勢，看伊你特別看伊風吹按怎款？啊，你若是放無著啊！伊伊伊會風會轉，伊尿都化尿啊！掉你家己個不要緊，個掉你朋友邊啊！又更加慘。伊 captain 掉，哎呀，掉掉 captain。啊！嗱，John，你你去你坐飛機的時，你按怎去伊點辦？啊，咩？你是講我驚被放屎哈？無，伊 toilet 你按怎會接受？哎呀，就是你無垃圾咩啊？無垃圾啊？啊！你是講蝦米行蝦米飛機飛機無相嘅啊？MAS 啊，MAS 就叫垃圾咩？是咩？是咩？MAS 真係貴喎。會兜會兜，我捌接真正垃圾啊！你本是坐 business class 本無插啊！你你你啊，你你入去飛機上，我就知啊！我我若是入去啊，我有一個上個困衫，逐逐擺我坐飛機，對起碼是啊，真正真正真正長的嘛，是12點鐘的，所以我即時我愛穿困衫，所以我直直入去。去伊個飛機，這飛機猶未飛的時候，我就入伊房伊個房間了咯。我入去房間去換衫，去穿我的困衫。所以我入去時，我知是頭先真正穿去啊。我若是去過第二道啊，伊就垃圾了啊。哦，人你無來切切的咩？你你 flight attendant？哎呀，無啊，你人無彩啊，你看物件啦。我想，我唔知啦，我我是到時我是坐我 normally 是坐 Singapore Airlines，Singapore Airlines 是真慢，actually 怪清氣，because 我相信我你知嘛？because 你知講其實有人去，其實無人去的。你會你會看到講伊 traffic 是 quite heavy 啊，almost 常常有人的。特別我其實就逐擺都無講啥個垃圾嘛，是咪？特別我是放尿放尿我比較緊的毛毛久，放屎呢我較艱苦。Actually 我一道對來嚇來回我本無放著屎，到佇飛機頂面。你你徛條放還是坐條放？徛條嘛咧放屎。無啦，放尿放尿。放尿徛條，我我搭飛機時徛條，徛條講，because 放尿徛條較方便，because 坐條你閣特別透你靠落來。所以我徛條咯，特別飛機伊無水的，無呢，伊無呢滴，你你曉生，你曉生曉，尤其是若是你袂來講，你下一條只物做落去生，你你十二隻物做會生，伊就 absorb 伊個伊個彼個伊個你。那是那是 turbulence 是？到底咩？是 turbulence 是叫乜做？特別我真驚，特別我真驚 turbulence，我是毋是驚？我成日真 stress 就我放尿時啊，我入去我就把路被殺頭殼啦，噔叫，跟住我就掉咗對起你舊伊，你就前班都無反應，要放啊，哇，佢就 Q 出來，咁樣咁樣嘅嘅嘅嘅嘅抓。哈！你時我哇，嗰時未了，我計驚講一半時，紅佢咪大戚我時啊，我尿到聲就是嘅啊，是就變噴水池啊咯，還是放燈啊，是變做。我我唔知係咪算啊，這個馬來西亞的飛機，這兩兜我飛啊，伊人的 tissue 內面啊，伊無你你知啦，你洗手的時你就欲用 tissue 拭的，伊人無予你帶來，所以伊人的 tissue 啊，你知欲拭手的 tissue 是較粗的啦，你知。哈哈哈，啊，較粗較厚較粗，特別人無下，按呢款的 tissue 伊人下 facial tissue 啊，啊，你都攏若洗手啊，淡淡啊，軟軟。伊軟軟去，這樣說我介個你這個你入去，你看別人用的 tissue 啊，喙喙佇塗跤，哈，我看了我介個你這個，這個垃圾啊！你你你是講飛機啊？飛機啊？啊，飛機，這內邊的飛機，這是馬來西亞的馬 M A M A 嘟啊，哈哈哈哈，M A 嘟，我。誒，Singapore Airlines 一定有兜較厚的嘛？你 paper towel 是 hand towel。啊，你手咧你特別有這個特別的特別的的的紙，較較準較準呢。啊，較準。啊啊，所以你你拭手時，你手嘛澹澹落落咯。啊啊，所以你拭手時，伊伊伊較袂脆脆。啊，對，伊爛爛個個脆一塊一塊哈。啊。但我無驚飛機，我無驚。我一兜欲轉吼，一兜我轉時我欲換無相的 airlines 咯，because 我共別人轉時，所以我無坐 Singapore Airlines 一兜。哦，欸，你你知佇時轉咩？知啊。知了哈。啊，六六月24號到。我坐我坐 Cathay Pacific 哦，知道？哦，OK 啊，OK 啊，媠啊，媠啊，媠媠媠。媠。這頭轉檳城啊？啊，Cathay Pacific 啊啊，到佇 Kansas City 去 LA LA to Hong Kong Hong Kong 轉檳城。哦。所所以一兜較無相我，我希望 OK 啦嚇。特別應該是轉是坐 Dragon Air，對吧？哈，對對，到佇香港是坐 Dragon Air。 Dragon Air 嚇，我 on sale 咧嚇，共你講下。 On sale 啦，當今 on sale 啦。你你有過去別位哦？你若是講過來帶你 parents 去別位，當去 on sale 啦。我我我拍隨時欲去別位，特別毋知欲去佗落。哦，你咩咩去看 Air on sale？ Air Asia zero 哈 zero。哦，我看著我看著昨昏，啊無做2日前，其實我朋友看著叫啊。哈哈。特別我毋知欲去佗落喎，這個我我有想欲去，特別毋知想著欲去，maybe 是去。我是 because 我帶 Bruce 來嘛，欸啊，英國中啊，不你講欲帶 Bruce 去馬來西亞，我 other than Penang 啦，我欲去 one more location，伊無 suka 上 hectic 的的 itinerary，欲去佗落好咧？帶去蘭卡威咯。伊無 suka 海，I mean，I mean 伊伊伊伊無像講 ex like extra suka 上個 beach。伊是健身的人是無？伊 suka 山，so so 特別我 Penang 我呢個海嘛。Cameron Highlands 啊，佢哋嘛是無那 hectic 咯，較無人，較無海。金馬崙看咩？看菜，看鬼咯，看鬼。去看去去板菜，看茶。 Maxwell Hill。我有想講，有一個坐人家看啦。 Last time 伊去 KL 是伊破病，所以伊蹛佇 hotel 伊伊無看著 KL，所以我講 maybe 我是去 KL 的馬拉加。哎呀，你閒啊，你帶去 KK 啦。 KK 買啦，傷遠啊！啊，真正遠。傷遠。你是佮動物的無？啊，按怎款你看？你你就會去，嗯，你若是去 Maxwell Hill，還是你去Taman Negara？Taman Negara 嘛無人咯，閣無海。哦。看看河，看河看。啊，伊是佮流河。看乾蕉。特別伊彼個會想想啥物哦？會想成個感覺，成個成個 too adventurous too outdoor 啦，真安全啦，真安全啦。伊有房真媠啊，有房啦，就對有啦。你哋去蹛到底伊的內面有啥水樹大呢？到底搭乜？出嚟咯。有。會驚喲，彼邊有啥咧？沒啦。佢又 look 住，到底搭 Taman Negara 是佗落位來？巴行啊？巴行我 Maxwell Hill 咯。 Maxwell Hill，OK OK。 Maxwell Hill，較近佮檳城咯。按怎去呢？去檳城嘛，你會坐 bus 嘛？坐 bus 啊？啊，坐 bus 本會。了去到彼邊蹛了，彼邊有另外 separate 有 Taman Negara 的 entrance。人 organize 予你，啊，咩叫你，伊人來叫你車，了帶你去伊海，了去看河，看啥物。哦。毋知啥物無，也無直接看pontianak啥物物件。哎呀，pontianak。無啦，有𠢕滾啊了。Pontianak 多是無相嘅。 Pontianak 多啊，我真著會去嘅哦。喲，我愛。啊啦，我不愛。Penanggalan 去揣 Penanggalan。喲，刺激！我知道我大兵大兵嘛是本轉咗留咗啊。大兵啊！我是想欲去個 something unique 食啊，檳城啊，啊無頂到到 KL 時，我人 hotel 看會著咧 Petronas Tower，但伊無伊破病，所以無去著咧 Petronas Tower。所以我想欲去予伊看 Petronas Tower。我欲想看啥物 interesting 啦，馬拉加 is quite interesting 嘛，馬拉加。馬拉加真正遠咩？但是你去吉隆坡啊，去馬拉加就袂講真遠啊嘛。 OK 啦。到底吉隆坡。我哋想袂起呢，我無咪識吉隆坡嘅事。無啦，無啥物識啦。你若是住佇吉隆坡的鋪地，你住佇鋪地，你啥物本是會行路去了的啦。應該叫應該叫鋪地鋪地鋪鋪地鋪地地地，成個成個只 short 呢嚇，成個鋪地。鋪地鋪地是鋪地是咧鋪地學堂。鋪地 institute 係咪？你食咩？你食咩？葡萄。葡萄哦。葡萄，你住佇 Golden Triangle 嗰邊啊，Bukit Bintang。嚇，哈邊只這物件？哈哈哈物位本會行落去嘅。哦，你有 prefer 的 hotel 到佇吉隆坡？特別你較濟無住 hotel 咧啊？我無住 hotel，特別嗰邊 hotel 啊。嗯。呀，是，佇 Star Hill 彼邊位哦。但係嗰邊有一個頂擺是 Regent，他那是叫啥物了啊？他咧是佇 Bukit Bintang Road，他咧是第一條。哈哈，central 啊，centralized location。啊，有 central 啦，後邊有一個 gay bar。哦，BB 啊，哦呀，BB。然後閣有一個 sauna。啊，對對。 Thermos。啊，Thermos 對嚇。 Thermos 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 是我人食咧咧啉水。對對。上名上名。哦，所以特別我欲住 hotel 咧，這間就好名，because 我欲做，我欲予伊較享受淡薄啦，because 伊無常常對啊。 It's a good idea 啦，你去吉隆坡真正 good idea，because 有真正濟物件看。So like what? Like what? The Kuala Lumpur Aquarium。哦。然後去 Pavilion，伊 suka 伊 suka shopping 無？無。特別 like aquarium 呢是會哦，特別伊袂較伊袂較成個講，較有關係佮馬來西亞的物件。哦，無錯，去 KL Tower 食啦。 KL Tower， KL Tower 你準備 book 嘅啊？我毋捌去過嘅，我較基本捌去過。 KL Tower 你準備 book 個真正早嘅，啊無你袂袂入嘅，你免上入。 KL Tower 是啥物 restaurant 嚟嚇？誒，就是頂面的 tower 頂面。紅毛的，我想伊有紅毛的，紅毛食的。哦，然後帶紅毛去食紅毛食嘛，才無法食食了然。好啦好啦。特別好，because 伊嘛伊嘛冇乜去啫，伊嘛佮伊嘛誒誒。哦，好，老祖啊。Because 我 niece 教英語，所以我個了佢 family 個了會去真正大 gathering 咯。老祖老祖。 So 我 this part 隨便，叫我 private 我較袂咯。嗯。特別 OK，我講聽過一個一物件就是，我人個拍算頭啊啊毛毛菇，我欲飛 business class。撲街啊！是我是我英國中，英國中特特擺我是飛 business class。我哎喲，我啥物事我欲飛 business class，毋是為咗我就我十擺我是飛 economy 呢，because 我翁大隻，伊大隻伊飛啊 business class 伊佮伊睏，伊較袂咧積壓嗰度。是啦是啦。無啦，伊無關係 travel 就哦。真正值啦，阿 John，我講你聽，我知是真正貴啦，予我本是真正貴，特別較值啦，你你你你無騎掉，你無，你無咧艱苦啦，你一點。啊，了你舊的時你無敢咧穿，你都無。對，嗯。對了，學你香港 transit，我共你講，伊个 lounge 好媠爽。哦，其他一間 win win 咩 win 啊，咩毋知 wing 啊，啥物？幾若你無相的。伊個 lounge 我伊家己伊家己 ori 的，家己家底家己的 lounge。家底有幾若間，家底毋知是有四間的，無相的 lounges，無相位，無相 gate。你無 depend on 你的 class 嗎？無，even though 相的 business class 有有伊個到底 airport 有幾若間嘛？四間，想毋知？喂，sorry 啊，我是我買幫人，特別我欲去看戲個外國了，人欲去看 Doctor Strange。哦，OK。拜拜拜拜。來，我未幫照，咱講到啲幫照，幫照啊啊，這點這點，這點你有啥個 curious 淡薄幫照啊？啥物物件？啥物件欲問啊？誒，你真係無聲，困去啊！你困啊？這點困去啊？頂，你看伊個蛋啊，頂住捌捌捌等過。再好，再好，啊哈，再好來幫照第一 interesting 幫照位，是 situation。啊，古早中學的時，哈，啥物事？打到放假時，個了就是排隊路邊啊嘛，哈，就排排隊放照對。啊，了你看可能有一兩間是無人愛入的，哈，你入去你就看到真正大母物件路邊。大大母屎。是咯是咯，你若是無人愛入，就是講你入去會使嘅啦，或是壁冇有嘅。一量是真濟。哦哦，你講真正大聲嘅牛屎一母咧大母。啊對對對對對對。啊，搶水啊，搶水啊！你是小大母啊，搶伊水搶袂去啊！這是苦的，才蠻該揾那款大母啦啊。對，苦的苦的。特別我我是無方面啊，我是照放啦，因為你買你飲買飲掉，後邊噴起來就嘛。哦哦哦哦哦，你是飲入伊坑，你嘛誠準咯。啊！你個特別過咧，咧牛牛屎山，那個入去坑哦。啊對對。然後你就無準，就掉就撇撇屎盆就是嘅。 Yeah。了最好笑是哦，啊，對我出來，人上較濟用啊嘛，伊人就入去啊嘛。了聽到個人講是啥？啊！無，上個女房的啊！無無，伊是徛我後尾，因為看了用緊嘛。哦，伊徛了啦，徛了。你無敲門咩？無，個了是個了個了入去無敲門。啊，OK OK，對對，咱講起，咱講起。中我無敲門。哈，特別有 OK 啦，咱講大埔就慢慢落裝，我一種就是徛掉咧咧。做一個房，徛邊仔徛邊仔房的嘛，邊仔房冇幾若種啊，特別咱講，伊有邊仔房的，聽到我小學伊是寫一個龍溝啦，邊安怎爾生呢，伊無想講分的啦，彼个彼个彼个我淡薄，彼个我淡薄 uncomfortable 啊淡薄，我毋是驚講，予人看著我的骨骨鳥，我是驚人生著我，伊尿噴著，啊噴著，我家己尿噴著我就得記哩啊，你是別人的尿噴著我，是我閣較閣較啥物哦，較記哩哦。你 angle 毋對，該噴嗎？啊，就是你講是欸，你放假去是是誠濟人的咯，是，伊排隊是誠哇呀，手得動手得個了，你想看抓著你的時，啊，你抓著你的時，你嘛是該。你下班位點位點樣？我是較濟是有去，我是去我邊仔倒邊的是正邊，因為你敢若，你是人爾，了了你轉時你使轉入 corner，了你向南邊條，你你你轉身是無開你身軀，安呢大人個袂轉著你。有啲係你 corner angle 嘅啊。Because 有人講聽，有人無解，然之後轉壁吼，伊轉伊龍溝，伊龍溝的水澹澹的會噴起來的啊。無無，我睇過一個佇 KL，我袂記係咪，I think 佇 pub 位，毋知啥物名袂記啦。伊個查埔的幫助的吼，真正好料的喎。伊伊咱咱咱生壁嘛，生壁嘛講你看袂著的咯，對毋對？啊，反正了。伊伊這間 pub 吼，伊是做玻璃喎，哈！了對面對面，伊欲看著生了，你你欲看著生了伊。燒到生尿啊啦！哈！燒到生尿的喎，哇！勁哦，這個。係你我別哦，係你我吼，未必放袂出來，係你。放袂出來啊！係啦。啊！哇，好料，看著，咦，怪怪，怎麼看著伊生了，我怎麼生了？佢彼個水的下面的彼個 dot 位，閣白白小尖咧來看。喲，夠叫響啊！啊，OK，咱咱最最捌細漢的時，成個出去外邊的時幫助。我啊哎喲，嚇死我咯！四人自擺，嚇死我喲！哎喲，嚇死我！我就毋是講鬼的故事啊，咯。喲，吉了，吉了，驚咯對，嚇死我！我照出來啊，我照出來啊！我淡薄我欲問人人查某欲袂放查某放尿有啥物問題哦？無啊。老實欲知有 curious 查查某放尿按怎？無啦，我厝內一查甫一個，啥物哦，你知個了啦。我 curious。你 curious，伊 curious 已經看咧，對呀。對呀，這？伊對呀。你飲啥物？技術會一哦，我手啊，我倒出來，倒出來，倒出來。我別說做一支。我一支在頂面是底。我哋作者作嘢嘛。作者作者轉者轉者。作者作者就出去啊呐。啊。無啦，你看見看咩？你見看。欸，特別好，你會你會人幫助你袂記得咩？伊本攏有通看啊，應該中，啊毋是應該中，無無。嚇？你放尿人佇放了尿啊，你袂想講記得咩？袂喎，看了真正嗨的喎。呀！啊！無，這點這點我問你，若是講。攏褲攏莫褲掉啦，攏剛剛按呢款放啦，若是看著彼个 toilet 無真正刺激啦，啊，攏無著愛剛剛按款放啦。只是莫坐落去，啊，說講伊只垃圾嘛，記你啊。 Half squat 啊，嚇！你你按怎放咧？查某兩人。冇放了，half squat 了。 Half squat 咧，伊會成走的哦。這個練功夫的咧。練功夫。無，伊足足伊伊足伊是 shower 的，抑是一條豎的放落去的。對對對，你來做這個 shower 是啥物？阿咪講講，欸，當叫我阿 shower 頭啊？你無，你你是講你尿缸啊？你尿缸是成個線線的，還是一條準準的，還是一條的？條爾啦。條爾，了你你空的嘛，出來。特別你極這時、小這時，袂使多平曬來曬去啊？袂啦，小大工的時。你對面是熱的，還空人就比較重啊。啥物件？啥物件？啥物件？你對面熱的，還咧空啊！你成日煮白，好熱的，還咧空，是毋是盆彼邊啊？了。啥物煮了會空？我毋捌煮過，我空。無明白，我毋捌煮過，我毋捌訂過，毋是捌煮過。無，我講煮白。哦，你是講壓髒的時，你訂了還空，嚇，伊毋是轉彼邊啊？你訂了時咯嚇。係啦，你往攞往一個空嘅，你就無帶咧，伊就就是一條落來嘅嘛。哦，特別伊是上個，伊是上個彼個，上個彼個 fountain，彼個上個 water fountain 的那一工，準準一工的啊。係啦。伊無想講是數是數的，你看到沒？我上次捌看過是數是數的喎。哦，是數是數，規啊規世界喎。功夫就差了。功夫就差。啊，功夫的咧。我毋知，我毋捌看過咧，我是 imagine 講伊會成啊是說，欸，特別查甫嘛是是線成樣子。彼個彼個皮無丟，查甫哈？啥物皮無丟？來講者，皮皮無丟，你就丟你皮皮歪啊？哈皮歪，紮著空又紮著。特別有，無有人無皮，有人無皮咧，掛皮咧是。無皮就準準準的嘛，特別準準一條的嘛。特別別講的有當時，你有你有的有的人會咧尿的空會較快啊，伊會生去別位本呢。阿咪較好笑，有按呢款的咩？有無逐逐人一空的，伊會空準準圓圓空的嘛？就我捌看過，伊生兩條出來。哈哈哈哈哈！Hello，是啦，笑笑笑，兩兩兩空的呢，兩兩兩邊兩頭生，啊兩頭生。查某咧，查某攏查某，逐逐擺阮是一空啊，你兩人阮一空啊，兩人阮是是骨骨啊，一條呢，是屬於。係咩？當去我去我去接別人去看，當我朋友你去問看，你問看，樣會律師所生，特別你生時是骨還是跌？咩？伊是準準90度落，抑是去頭前啦無？度生哈？會去頭前啦無？啊，頂去頭前我就冇看。應該是啦，無咱一跌落來啦，一跌落咪真奇怪。一跌落嘛是 waterfall。啊，之前講褲條是彎的。哦，褲條是彎。褲條的時是彎。徛了是直的。你徛條會放啊？攏徛了會放啊？嚇？徛條會放咩？應該無通記的數。因為無通記的數，所以就跌落來。咩無通記？哦哦哦，無通記的時就跌落來，我聽著。特別無手清，手清你褲條的時放，伊是轉去頭前，是轉去後尾？轉去頭前啊！你轉去後尾？Hello，伊是向頭前，是向後尾？你笑緊呢個？本來你放喺頭前，放住後尾。阿祖，你聽唔到你講話？我聽成日要歡我聽到，哦，伊聽到別聽唔到我講，哦，OK，啊啊！欸，你跟住你看到過了？會啊會啊，大粒哦，按呢貴。貴啊！貴哈，半粒半粒。半粒咩？哈，半粒較低。一粒啊？免一粒來講啦，半粒。了，OK 啦，講講到這幫住，攏查某。欸，你查某放一隻紅殼的就，就講去斷你來啊。查某吼，就是來年當就啥呢？佢欲切伊 toilet bowl。哦。佢欲下啲出來 toilet bowl。毋敢坐。有人就無嘛垃圾嘛，咱咱就啲時候有人吼，佢立起伊 toilet bowl 咧。哦，立起去成個買買買啊買坐掉，還是立起舊伊伊死咧。啊。來，你講者，你你講者頭前講到後尾，你會查某幫助的彼个，查埔因為老師講是較方便幫助來講，今日砧板入落來煮生徛，OK，洗手走，有當時手攏無洗有的人，了你查某吼，兩個代志去，哎呀，去來外口去去去規款的書，你行入去，來切一段了無？了，啊，只要切切都無用的，只要是無地落去本的。伊是淡的啦，哦，你是你是切啊驚 accidentally 動到。哈。了了，你是搬褲。搬褲起啊！哇，等我 try 下。 try 咯。欸，解咗就講肯 training 太難喲，卡喲。搬褲起，OK，上個上個咧咧頂到拍功夫的人嘅，這係一支香的哈呢。哈哈哈。欸，這點你要錄 face 外口。Towards the door 還是 towards to 彼个 water tank？啊，對，good good question。啊啊啊！toilet bowl 是按怎的咧？但是 toilet bowl 特別會 face 門面嘛，你無可能 face 看壁嘛對。特別特別，一定 face 看門啊！看門啦。啊。嘛是這是 normal 人坐 toilet bowl 可能。你若是講攏褲無準呢，無加流出來。你褲無準。係，你使只講愛有功夫我哋我哋聽到仔好笑，到啲後尾。哎，阿咪，這有功夫。你功夫是咩教王啫？係咪教路？講講啊！你唔記得看好戲，你該轉，你無看好戲，你轉咪就轉幾時？欸，特別我無咪知，欸，查某 anatomy 我無咪曉啊。你空是到底到底？石的空啦，我我知石的空無像。石的空。打我身頭咯。你望行路係嘛？OK，行彼个滑道的啊。八行路行我好錯。錯啊！11號在咩？11號。冇冇估。你隻 Snapchat 都看啊？哈哈，隻 Snapchat 啊？你 Snapchat 本啊？阿仔號。我叫我講叫伊 Snapchat 誒 demo 好你看。錯錯錯。你驚未？嗯，無驚，咱咱揣了啦，咱會揣啊。這不是 sensor 呀，sensor 呀。你到底之前叫你看 video。這還沒看 video 嘛？買買買買，小濟小濟對。特別伊是較濟是換較換頭前淡薄差不多相位啦，是講無無一條呢咯。無，毋是，伊毋是有兩塊皮冚掉個咩？啊，個燈。嚇，伊個個燈毋是啊？伊梅里。係咪個燈？梅里。係咪個燈不拉咯？我亂解喎。仔哦。個 option 嚟啫。這這這這個那個 option 嘅。係咪 option？咱 option，咱講幫助話題無 option 啊。我我我除了嘅時候已經 option。哦哦哦哦。免啊免啊，伊毋是有，伊毋是有，做你放時，我冇啊，就對啦，大漢啊嘛，大嘅，大漢啊，頂到叫爸爸大漢，冇叫自擺，攞。特別，OK，咱講到呢隻是放尿，所以你佢切切了開了放，開了放，make sure 你的尿，毋是伊袂到底無會外口，所以入去伊會無。了放了嘅時，佢就切。你若是無物件切，你會你無好切下邊。哈？哈？阿 John，你欲挾啥物物件？喂，你嘛挾，予伊跌落來咯，你呢？你呢？你怎樣？你呢？噔噔噔。噔噔。你有啥咧啊？啊咧，咧，跳跳跳，予伊跌哦。我跳去嗰時幾時嘅？掉回卡。掉回卡啦，狂乜亂做卡。欸，了這點，了你人苦，I mean，攏攏剛剛啊，half squat，了攏穿條褲，攏無咧褪褲，褪到了會 half。係咯，嗬。頭一半，我看穿褲啊。了你穿褲是毋是較艱苦放過穿軍呢？我這毋知喎，這種穿軍做袂曉。是哦，你你阮啥起來個？你每係咯，你軍就係好起來就會啊嘛，了底褲頭半平，一支跤，一支跤顫掉。我捌我捌。我看伊底褲我半平。底褲頭我若我捌 try 過嘛，你知嘛？在記你時啊，你嘛是著頭一支跤頭，若攞另外，你另你底褲倒平的。哈，你底褲你底褲無夠 stretchable 了。哈？這是講攏攏 half squat，攏會開甲 expand 甲按呢大條啊，攏底褲。我都唔叫 expand 按呢大。你嘛就欲跤嘛就欲剛剛。我都無法，我我係無法一條物件炸了嘛，我免開個大。不是。哈？毋是，無，也無闊，也無闊，所以伊會你會你護腕袂塌著。無物件炸著嗎？對本啊，嗬，我袂記講也無護腕，叮叮當當啊，伊就是，伊就是無。梗係艱苦 imagine 呢嚇。欸，所以特別特別嘛對，你跤無無上查某無上落位啊，放尿嘛？你跤嚇，你跤你嘛是特別。你就欲按呢開起來，你才會放著。你你啊？你嗎？啊？啊？你嚟放啊嗎？我知啦，你你放開起來，你跤已經開只大，你知哦？when 你這邊開是，你你我毋知哦。你下底跤已經開只大啊嘛，了你你底褲是 from 佗落 stretch 過去佗落位？你係到底你巴下還是還是你下啊邊？巴下應該是。無啦，無去甲你計啦。哦，巴哈，OK 明白。巴哈，所以較個你頭前啊，你的頂面啊，無啊？啊！哇，嘛是你底褲第一次只個 stretch 啊，我人的底褲袂 stretch 按呢濟淡薄。袂 stretch 按呢濟哈。很很很很不要甲人講，特別欲較長的查埔褲。等我我你你你你 S 你穿個你穿個 XL 的，你嘛共無頭看？我想啦，我 practice。若是講我放屎咧，我跤就免開咯。若是我坐了，若是講你欲叫我按呢下條半屈半徛咧，maybe 樣功夫查某做關事啊。伊跤免開傷大，伊本會半屈，我明白了。你是毋是？你是毋是按呢？你跤呢？按呢嚇？按呢？你本會屈，你免開的呢？對毋對？啊，我明白了。這要緊，咱特別了解看，查某按怎幫助咱個明白樣的痛苦。啊，當時查某等你看。買咯，予人拍，予人拍，人拍，佢係起波紙。係啦係啦係啦，像我翕相影，那時。你知去中國是解嘅。哈哈，講我中國幫助。有門嗎？有落門嘅。哈。有唔係用係落嘅。你會剛剛開啊？冇了，因無剛剛開了一暗了咧。哦。這你毋知嘛？你 as as 做你是咪知講要高知識呢？啊。所以嘛就開門哦。啊。你查某看了你了，你就先記特別查某無歹勢喎。啊哈。對樣就 normal 了，我家己歹勢哦。我捌想，我捌我的我我的親戚共我講，伊幫助伊較死的，伊查某的財經啦，查埔我毋知有啦，查埔未必起來就放無啥。伊查某的財經，伊會弄到一條呢吼，伊教咱人呢排條呢，得得得得得得哈哈哈，放哈。然後呢，哭哭哭哭就，剛剛崩位啊！哦。你啲放下面阿阿妹有人看到個了。哈哈。哇！你隻咁講啊！你放他邊是跟他放住，還是放晒沒使？我唔知。你想話頭前人啲放晒就好，我買。我去看就看袂到，我去看袂到。伊人講啊，聽啦，你去去放住我，看你得啊傻啊，唔見到我舊激住激一死未？激照激照，好好啊！欸，查某查某激照不要緊，查某嘛激照，應該中講。欸，我欲講，你第一記，你第一上個這 memorable 啊，第一一記會幫助 situation 啥物？無啊，講那麼幫助那個 memorable 咩？即係貓人我你你第記嘅時候，你看就當你是誠爽物件。成個英國中講，伊就伊去一個 fountain 係咪幫助到啲 fountain 嚟，然後你夾來對人，所以伊人因就過一袂起袂停，那是叫人對過來是較咩？是個 zip 一口起來走起來。哇！有啲 memorable，我朋友做行佢哦。嚇咩？人嗬啊去我去一個 pub，咁你 pub 喺對 Batu Ferringhi。啊。 Then 伊 pub 是三點冚咧，我無對過咧，當你冚過去啊，然後我海邊嘛。啊。然後邊一支樹長只大支的。啊。然後我朋友三個查某。啊。一人徛一邊，白白放就在從樹長那邊。徛了放啊？哭了放啦。哦。啊，毛毛看袂到放啊。那三個一人徛一邊咯。啊。哦。伊長只大張啊。白白放咯。嚇。你捌放啊？你捌放啊？無無無，我朋友三個朋友。哦，你無啦，你無大樣痟啊？你硬硬攆。無啦。我放咧紅燒是咪我解？嗱，大媽就是大媽講嘅咯，即就就就講嘅哦。啊，毛毛菇就是幫住人遐燒哦。啊？Imagine 我喺你整嘢咯，imagine 查某嘛是喺食大地。好啦，伊個伊個本地本地是阿崩啦，就咩變做變做咧大鼎，係咪食過大鼎？你白卡。我查某放住，查某放住就麻煩嘅。啊啦，我我袂使落去刮轉，你轉到。欸，我捌看過啊，我捌看過這物件吼，查某放就徛了放的。有啊咧，一飯咯，你嘛。啊，有會會用啊？毋捌用過，特別應該是會啊。貴，啊你物件，看你物件較貴哦。是貴的。 Disposable，無可能洗啊用過嘛對。洗啊用啊，你照呢嗎？你啦，我看我我看你人賣是 plastic 的，plastic 的。哈，plastic 咯。 plastic，你啥啥咧？嗱 paper cup 按呢？哦，paper cup 誒，哈，彼個就 use and throw 啦，彼個。啊，還是那個一人去 party 用的啊，彼像攏 US 彼個 party 就 party 是用的。啊，彼個較好用啊。你捌用過喲？毋捌。你 funnel 你是吸掉還是放入去係咪？吸掉。吸掉，所以伊入會敢若入去，它邊嘅是一個跌出來到底頭前嘅。捌聽過咗在好？啊啊，捌看過，internet 肯定看過。啊，我不是 internet 捌看過，在上邊有 Amazon.com，應該是有嘅。叫做咩啊？有啦，比飯咯。比飯。不當做做來做以為是無是佢再用來用。哎呀，佢你啦，你你學 B B 爸爸用嗰啲車隊嘅咧，學用。計我。好啦。啊。我咧 memorable 無啊，我唔知道感覺話查某去倒落就麻煩物件。是啊是啊對。我人我人查埔放就啥無無免去想嘅，就用凊彩倒落去想乜嘢。係咧，快嘛，攏免切，閣欲這个，閣欲彼个，查某自己個切下斷得多啦。了了啊，所有人生是生就，但啊細漢去，細漢是攏有有成日講去外口幫助我，特別去拜拜哦。有啊。拜拜。特別嗰陣我我是咧只及兼住我學嘛，呢個行去像街路邊啊，你試試還是放放嘅，還是無去學嘛，你是無，嗰是無可放嘅。啊，驚得罪人講。人嘅查埔咧啊，到啊毛毛菇咧，有啦，有本啦。你出去個下拜拜拜拜，你要幫住幫住啊拜拜，忙得罪你睇下喎。啊，有怪冇怪，有怪冇怪。仔號仔號，捌幫過我個口，細漢時大漢。 camping 嘅時候。 camping 嚇，拜拜咧。我 before 放嚟講，我照過照過咯。照過。你驚撞你頭啊？嗯。誒，新加坡的吼，就咱徛掉的吼，咱幫手的吼，彼個轉石，伊新加坡呢，所以我看著，伊有一條擺閣另外出來的，伊予你開水家己洗的喎。欸，你看過啊？我無看過喎。哈，好了咯，伊是 public toilet 本來就，了你放咧吼，伊都家己開水，像個 Japan 的 toilet bowl 按呢款啊，你開伊人用茶咧洗較喙的嘛，了這個呢是你伊邊有一個 tap，你轉伊咧，伊生落。生你焦焦的。哦，我毋捌看過喎，攏捌看過啊。這個這個我看過，這個。毋捌。啊，我毋捌喎，我特別去 Google search 下。彼個轉的物件，彼個洗跤喙哦，馬路嗰隻邊個毛嗰隻有啊嘛。啊。都到底是我手賤哦。轉彼個物件。我開啊，我袂曉冚，一直到轉。不要 panic 喎。嚇！徛起來哦，冇起來，徛起來哦。我規條衫差不多褲澹個了。嚇！澹個了，我規身軀澹個了。我夾出來時哦，手情手情未話，你做咩來？你查無啦，你把你查無。我帶去那時候我 movie 咗喲，我帶去 movie 咗喲。我佢帶去買衫，佢買褲。對對對，我講緊。哇了！我對對，我冚我冚伊個 toilet cover 伊起來，toilet bowl cover 我就冚起來了，我毋知 what happened to the next people going 開起來嘅是大規邊。你看是不是手真的好？你白你轉就轉，是轉錯邊死啊！伊就大大講了，你咪徛起來看，徛起來死啊！到到大淡個了。欸，actually 我真暑假咋，你洗較喙的。你行出來彼時是8點7點幾8點嘛，所以無遮濟人个。哈，澹落。你每次你行從倒出來時吼，澹冧。你實你你褲下白後尾澹個了去。老招落褲。我共你講係紅褲咧。我想我個小 baby 啊，我個想欲鬥我厝彼個砧板會洗較喙呢。好用咩？我若係好用，係真的啦。我感覺用係 bidet 較好咯。係啦，無啦，bidet，特別 bidet，這嘛是 bidet 啦啦。特別是對係你坑出來的嘛。伊是後尾生嘛，所以你咪免手轉擺嘛。你到底你洗位啊？你轉的是伊吐出來洗你較喙嘛？無好嘛，你人跤喙無相使，所以你閣敲咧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 敲個來之後，規衫過來澹伊。跤喙無相使，你會使敲你跤喙的嘛？你刷你跤喙啦。是在刷在開下，唔係刷嚟刷嚟刷刷嚟沙澹伊，你看唔澹澹。然後你然後你你暑假搭一個木咧，伊有一種成個鐳射哎哈咧，你暑假薄薄木啊？無啦，我毋知，我有無相木咧，我無咩會記啊。啊，伊有兩個木咧，一個細薄薄的，一個裝跤喙空的嘛。我頂是跤喙空啊，薄薄的上頭前，薄薄的來上頭前的。伊上個是，毋知我是。有啦，伊生出來水較真正較散較散較散較水，無按呢 sharp 的。哦，無散就接你跤喙空的。你抓小骨子就接你跤喙空。你放屁是會追出來。你做防水的。欸，刺激你知怎那個唔個爽者？欸，特別最叫你開你水來把。無無無，毋是，怎伊毋是講飽無飽，伊 standard 的嘛，是講伊生出來是一條尖尖啊，上較有影是水清啊，生出來嗖啊咧，那個一種伊是薄薄啊，成日都潑水潑水啊，爾的感覺。哦，彼個無咩清氣的。嚇，彼個無咩清氣的啦。所以嗰是較大力咧。嚇，我較是較大力咧。我較是較大力。你特別，我講到聽老師講啦，就你袂會曉，你毋捌用過人啊，你尤其是放屎，尤其是放屎過嗰時啊，你 muscle 啊 relax 啊，because 你極屎時。你若是無細緻，你無 control 你 muscle，你開小大力，伊有影長期你較健康嘅。佢拎者啊，佢夾亂轉嘅。我就，我停停者，那個撈出來個了。幾粒哦？別啊，那小小小怪拗，小小怪拗。欸，我就是當然我直接欲揣著你洗跤喙的咯，當然我是拍算欲買到我厝啦。特別伊是到我人前較濟講，伊是到冷呢，伊無熱的。特別我驚我 winter 的時啊，伊毋知會傷冷哦。較濟講定，更生去，較濟講更生去。我驚 frozen asshole。哇！你你無著換幾个無？無，伊是伊的 seat 呢，伊的 seat 呢哈。哈，伊的 seat 啊，伊 seat 後尾有一條 pipe，了一條 pipe 一條接入去你 flush water 的 water supply 位。所以是 cold water 啦。特別我驚講往正 winter 冷的時，就抓住跤水較乾酸。哇！激化洗鐳去。乾酸去。你 kitchen 的 pipe 不破的時候，你啉水時就免開的啊嘛。喲，我試滷，我試滷。好啦，我試滷。啊，OK OK，幫幫洗跤水，把自己講，今日講到真生的啊。11號，啥物，閣有啥物物件趣味幫助的你會記得？古早去到安順的時，伊到咧是蹛佇江，伊伊是蹛江邊嘛，伊到咧是蹛江邊。這不是你蹛你蹛，頂到你大邊，還是你的公媽厝這邊？啊，細漢去𨑨迌時咯，大邊去蹛一站啦。哈哈。了，你若是放尿，還是放大時候，你看著有塗豆有跳來通通通通。哎呀，哦，我捌看過，對對對。放屎放屎是伊壺來通通通通通去的壺。了個啊無啊無，就是有人來過船來吼，咧卡卡沒有人無人，咧特別掠把你動的。呀，Oh my god！但是我無食巴厘洞哦。特別特別特別，我去彼个 fishing village，我媽我契媽蹛邊的嘛。我去之後，我問我的 god brother，欸，啊你來倒伊個講，若外口我帶你去哦。敢若使你開一個門一個房的喎，啊，底是類是海的喎。係啦係啦，底是海來。你講講相信我都袂認落去啊！我咧傻，我見我計照。 OK，我去李明城的房，你去拉三三的房。你係我做袂到，我面我做未表是，我蹛 city life 頭一個去間房又欲哭得好了，你講。對對，無壞事，你就放時，你嘛是走房啊頂。你咪這個放尿，無你你你這邊放尿以後，你變過下邊係人直接糊了。無 privacy。你看你看。水管係是五個。面面是無 privacy，是係你開壺，根本是啉掉你尿啊，你捲起來。咁你就坐嘛，成個壺啊，因為食屎㗎啦。唔是哦。咩啊？攏聽到喲。弟弟寶寶。有。欸，你嗰隻話你識唔識陣？話咩？你去邊識？啊，病咯病。有點對。不過陣，你暗暝去啊，佢放幾擺尿？哦，OK OK，啊，對啊，這是 good question 問啦。我老啊時，頂到少年的時候，一暝睏較早起天規暝放尿的。老啊時，這幾年來，我就暗暝，毋是暗暝啦，我早起啊個4點幾是5點幾啊，未夠。我 usually 我 alarm clock 較就是啊個6點半啦，醒做工的時，我就啊個四點幾還是五點，我特別醒起來放尿的。亂的一擺啦，啊一擺一擺啦，啊哦。你愛你我 depends on 落雨天就兩晝。哦，我 before 去睏的時，我較濟有放先的。啊，我會有放哦，特別暗暝本是愛來嘅一擺的喎。老了時啊，人。老了吼。啊，燒未夠啊時。這這這未 feel 到個。你是幾暝睏啊？哇！十 11號，11號咧，11號，11號個少年。睏車啊，睏車啊去咯。睏車少年機，十一號你幾歲？30幾。30幾，OK，你40幾歲時就知啊，四十，不是40幾歲，我無，actually 我就到四十，我就 feel 到咯。好啦，38歲就有啦。你三十幾，三十幾頭。你睏睏了，醒起來放就有啦，because 我較濟是啉酒。2點2點幾睏，5、4點幾個車，應該是有啦。我冇說法，我先我。係啦，冇人說法我先。你怪你明星嘛是膽去，你買63嘛是膽。一11號，11號，你當然實對個你一暝睏個了，免免放個啦，當然。啊對。我頂到是咩呢？到大漢。係咯。老啊！ Is it because of weather？你你對到 weather 有有有係咪？特別講嗰隻老就是可能喎。無啊，我講 certain age 是達人大漢咧，你看嗰隻你看人講，人看戲時人講咧，人老啊你。啊，咪係幫十幾十幾歲啊，伊就講啊，你今你一暝起來就一兜啊，你放尿係咪？是哦是哦是哦，放尿一兜一定是 normal 啦，是講起來兩三兜就無變 normal。你是你睏，你你睏的時候，你稍微放尿就笨蛋啊。可能我咪想，你想喲，咪就笨蛋起來，特別我照嗰個夾，少少，尤其是冷天時，我同你講，冷天時外口就係冷嘛，你到底夾被單出啊，你咪出來時嗰個肚腩。哦。 OK，小山，無啊，點點點點50、45分鐘，一較難做啊。 OK。曉得。感謝各位聽眾收聽這禮拜，大媽走去啊，就是英國中咯。了新蕉11號，白刀對來啊，11號，當然你知按怎用啊嘛。 OK OK。哎，頂當時你無 join 是啥物事？你袂曉 join，還是你無無無點聲 join 啥物？無去研究。哦，當緊研究曉啊？啊，係嘛？看到就接來看。 So 你 already 是 sign up，你可以看到我的 show live 的時嘛對？啊對。 OK，目睭用嘅時來共阮拍拍扣，OK。但我幾個數你有講到，你無來講你幾個數哦？無。你有幾個數哦？嗯，聽過爾啦，無正正無拄過。嚇，特別我愛聽，目睭轉來共阮講，OK。 OK OK。 OK，各位聽眾，下禮拜再見。我特別嘉賓就是英國中毛毛菇啊，這店啊啊秋晴加11號，欸，無袂著，這个走去啊未嚇？大粒頭閣有佇大粒頭。啊！這大粒頭對哦，大粒頭，大粒頭，你你，但我講放尿，哦，我誒，只只只 memorable 放尿位是佗落你你有哦？嗯，無。伊敢若你腦無平常時放尿，你袂使講著急著無法度。啊，有一當我飛飛機的時，我坐頭前的 seat 嘛，了伊我欲我欲一直直 turbulence，我無堪放尿，我入甲我就該急，我該疼了。了伊只落到的時，taxi 是閣袂使去，伊只到邊嘅時，看到人討厭咧，我欲勁嘅衝去，後尾人馬向我過喎。我係講，我講 I have to go to the bathroom. If you don't let me go, you regret it。我共伊講你 regret 啊，你我覺得人開吼，我驚過啊尾。哇，我別打，你知我講聽攏攏捌經驗過呢，可能尤其是查埔，查某我毋知啊。when 你急就傷濟時啊，你去欲放的時，一直疼，你放無咪出的。那麼急。真 normal 啊？毋捌哦。哈，真 normal？你逐擺急尿呀？你急尿時啦。我 if 你急尿就就是肯定嘛，你急甲真疼，伊來你真滿啦，吼，你真疼 painful，你when 你欲放尿時吼，你嘛是特別。先放袂出去。哈，放袂出去哦，攏捌有呢哦，11號。毋捌。毋捌啊，你毋捌急尿呢？這個毛毛菇，毛毛菇是一頭急啊，啪就放出來啊。啊，大粒頭你捌急過間呢？急甲真正真正疼，欲放時才無咪出來。 Try not to 激尿呢是。係啦，不過我當時成啊，成日大媽講到底飛機的時，你無法啊，你你你袂起來，哇！你急掉直直急掉到到，或者等你對放時，我尿聲無咪出來疼去。解哦。嗯。 OK，毛毛菇你捌急緊咧聽過哦？毋捌，never。哦，攏好難呢，我有時掉了時要死急啊，對對。我時有時做工，阮是往時呢，我真係無好，特別我時做工時急啊，直直做直直做啊，時半段落去。我我我知我一個好朋友，伊伊伊愛放尿的時，無插蝦米，伊弄到啦，蝦米事。得你會使放嘅嚇？啊，放 in front of 我。好啦，大粒頭，你大粒頭，你一暝放尿幾兜？哈哈，對對。阿咩啊？哈，你就起來放尿幾兜？哎呦，講講緊呢，講個時間啊，老呢。啊，呀，呀，阿妹對起來一兜放尿啊。對對，你你幾點 ？Not all the time 啦。你 normally 幾點放起來？啊？你 normally 幾點就請起來放？Not all the time。那是你請起來時咧，有無特著點聲？無特著點聲。我較濟是早起啊個五點五點幾時我就請。我我我 trick is when I 睏的時，make sure you empty your bladder。有，我諗嘛是有放，我諗嘛是有放。哈，放嘅時候特別阮時話差唔多，都咪啲上幾個點，個差唔多5點5點半。欸，你你你愛睏的時，你假使你有啉，before 你睏的時，你啉 a lot of 水啊，even if 你 empty 你 bladder 了，你就對，特別有咯啦，是講我是按怎，我毋是講講我小老啥物，特別我啉水真濟，所以我眠床邊就特別有水的咋，所以我 before 我睏的時候，我就是放酒，我後佢對那個在啉，所以變做變做酒哈。 That is the reason why. So what I normally do is 我知我愛睏呀，or maybe what 2 hours and then 莫放酒，莫啉水啊。啊，莫啉水啦。我無我特別頂到時我嘛是走啉的濟，特別 before 莫啉水了，愛睏的時 make sure you empty your bladder。少年少年的時頂到我嘛是啉誠濟，阮是走走會會較有較有我 muscle 較 strong，佢太大漢。係咯，夠買隻機器嗬。當然無啊，當然就放。OK，感謝啊，下禮拜再見，今日叫白刀人講放放別項物件先。幫西講過啊嘛，幫助感謝仔好，感謝啊這電，感謝啊毛毛菇，感謝大頭頭，拜拜。拜拜。哎呦，死啊，怎嚇？OK。Hey boy。